일단 뭐 수입 구조인데 네네. 콜베는 이제 무호흡은 될 것 같고 그 사람들은 뭐 한 1, 2년 되면 한 500 되지 않을까요? 뭐 그러더라고요. 그럼 말은 쉬운 말은 쉬운게 이해하죠. 그럼요. 그 3배인 같은 경우는 어느 정도 될 것 같아요. 그것도 이제 하기 나름이겠죠. 하기 나름이죠. 그것도. 다 하기 나름입니다. 천천히 하시면 됩니다. 천천히 하시면 됩니다. 바쁘게 하실 필요 없습니다. 바쁘게 하시면은 그 좀 손실이 큽니다. 자칫 잘못하면. 그냥 그 사람 얘기가 다가 아니잖아요. 그 사람들도 다 장사 속이잖아요. 저도 예를 들어서 뭐 공짜 내주는 것도 아니고 다 예를 들어서 그 사람들 이윤을 추구하기 위해서 하는 거기 때문에 어떤 사람들은 무조건 아우 돈 됩니다. 돈 된다고 듣기야 좋지.